ఇది బీబీసీ ప్రపంచం. నేను పవన్ కాంతిగవాలి. ముందుగా వాళ్ళ హెడ్లైన్స్. डॉक्टर साहब बोलने लगे कि ये बच्चा अभी 99% खत्म हो चुका है. ఏడాదిన్నర క్రితం గాంబియా, జమ్మూలలో చిన్నారుల ప్రాణాలు తీసిన తగ్గుమందు. భారత ఫార్మా సంస్థ మేడ్ ఇన్ ఫార్మాపై ఆరోపణలు. అమెరికాలోని కాలిఫోర్నియాపై విరుచుకుపడ్డ హిలరీ తుపాను. స్కూళ్ల మూసివేత, విమానాల రాకపోకల రద్దు. నర్స్ లూసీ లెడ్బైకి జీవితకాలపు జైలు శిక్ష. చిన్నపిల్లల్ని హత్య చేసిన కేసులో కోర్టు తీర్పు. సౌదీ అరేబియా సైనికులు క్రూరంగా వ్యవహరిస్తున్నారన్న హ్యూమన్ రైట్స్ వాచ్. ఇథియోపియన్ శరణార్థుల్ని చంపేస్తున్నారని ఆరోపణ. కార్చిచ్చు అదుపు చేసేందుకు సైన్యాన్ని రంగంలోకి దించిన కెనడా. బ్రిటిష్ కొలంబియా ప్రాంతంలో 30,000 ఇళ్ల నుంచి ప్రజల తరలింపు. గుండెల్ని మెలిపెట్టే విషాదం. కళ్ల ముందే కన్నబిడ్డలు విలవిల్లాడుతూ ప్రాణాలు కోల్పోతుంటే ఆ తల్లిదండ్రులు నిస్సహాయంగా చూస్తూ ఉండిపోయారు. విషాదాన్ని ఆవరించిన వారి జీవితంలో 18 నెలలు గడిచిపోయాయి. వాళ్ళు ఇంకా న్యాయం కోసం పోరాడుతూనే ఉన్నారు. వీళ్లను బాగా చూడండి. ఇండియా, గాంబియాలోని కొంతమంది తల్లిదండ్రులు తమ కళ్ల ముందే బిడ్డలు ఊపిరి తీసుకోలేక ప్రాణాలు పోగొట్టుకుంటుంటే చూస్తూ ఉండిపోయారు. 2 నెలల నుంచి 5 ఏళ్ల వయసున్న పిల్లలు దగ్గుమందు తాగిన తరువాత మూత్ర విసర్జన ఆగిపోయింది. కిడ్నీలు పాడైపోవడంతో ఒళ్లంతా నీరు పట్టి వాచిపోయింది. అలా పిల్లలు చనిపోయారు. నా బిడ్డకు మెదడులో రక్తస్రావం జరిగింది. ముక్కులోంచి రక్తం వచ్చింది. ఊపిరితిత్తులు బద్దలైపోయాయి. బిడ్డ దాదాపు చనిపోయిందని డాక్టర్ చెప్పారు. వాడి అమాయకమైన మొహం, కళ్ళు ఎప్పటికీ గుర్తుంటాయి. ఎందుకంటే వాడు నా కళ్ళల్లోకే చూస్తాడు. నేను కూడా వాడి కళ్ళల్లోకే చూసేవాడిని. జమ్మూ, గాంబియాలోని ఈ 2 కుటుంబాల మధ్య 10,000 కిలోమీటర్ల దూరం ఉంది. అంత దూరం ఉన్నప్పటికీ వీళ్ల బాధ, న్యాయం కోసం వాళ్ళు చేస్తున్న పోరాటం ఒక్కటే. నాకిప్పుడు న్యాయం కావాలి. ఇది వాళ్ల కథ. గాంబియా పశ్చిమాఫ్రికా దేశం. ఇతర దేశాలకు ఎగుమతి చేసినట్లే గాంబియాకు కూడా భారతదేశం భారీగా ఔషధాలు ఎగుమతి చేస్తోంది. కానీ గాంబియాలో చిన్నారుల మృతి తర్వాత ఫార్మా రంగంలో ఇండియాకున్న పేరు ఇబ్బందుల్లో పడింది. విషాద ఘటనకు ఇండియా తయారు చేసిన దగ్గుమందులే కారణమని గాంబియా పార్లమెంటు నివేదికతో పాటు గాంబియా ప్రభుత్వం విడుదల చేస్తున్న నివేదిక కూడా చెబుతోంది. అయితే ఆరోపణలు ఎదుర్కొంటున్న ఫార్మా సంస్థ, భారత ప్రభుత్వం ఈ ఆరోపణలను తిరస్కరించాయి. हमने यहाँ सैंपल हमने भी लिया, हमने लेके उसका सैंपल को चेक किया तो पास हो गया. ఆగస్టు 1న పార్లమెంట్లో అడిగిన ప్రశ్నకు ప్రభుత్వం ఇలా సమాధానం చెప్పింది. మేడ్ ఇన్ ఫార్మాకు షోకాజ్ నోటీసు జారీ చేశాం. ఉన్నత తయారీ పద్ధతులను అనుసరించడంలో ఉల్లంఘనలు జరిగాయని విచారణలో తేలింది. దాంతో సోనిపట్లో ఉన్న కంపెనీ తయారు చేస్తున్న అన్ని మందులను ఉన్నపళంగా నిలిపివేయాలని ఆదేశించామని చెప్పారు. మేడ్ ఇన్ ఫార్మాస్యూటికల్స్ కంపెనీని బీబీసీ బృందం సంప్రదించింది. వాళ్ల కార్యాలయానికి వెళ్ళింది. కానీ ఎవరితోనూ మాట్లాడలేకపోయాం. అయితే తాము ఏ తప్పు చేయలేదని, ఔషధ నియంత్రణ సంస్థలపైన, న్యాయ వ్యవస్థపైన పూర్తి నమ్మకముందని గతంలో ఈ కంపెనీ తెలిపింది. కానీ మేము మాట్లాడిన వారిలో ఎవరూ కూడా భారత్ వాదనను నమ్మడం లేదు. నేను వాటితో పూర్తిగా విభేదిస్తున్నా. మేం వాటిని పరీక్షించాం. మా దగ్గర ఆధారాలు ఉన్నాయి. దగ్గుమందుల్లో పరిమితికి మించిన ఇథిలీన్ గ్లైకాల్, డవ్ ఇథిలీన్ గ్లైకాల్ ఉన్నాయి. వాటిని నేరుగా ఇండియా నుంచే దిగుమతి చేశారు. వాటిని మేడెన్ కంపెనీ తయారు చేసింది. చనిపోయిన పిల్లల్లో ఎబ్రిమా 3 ఏళ్ల బిడ్డ లామిన్ కూడా ఉన్నాడు. కారు నడిపేటప్పుడు తండ్రి ఒళ్ళో కూర్చోవడం లామిన్కు చాలా ఇష్టం. ఒకరోజు లామిన్కు ఒంట్లో బాగాలేదని ఎబ్రిమా డాక్టర్ చెప్పిన మందులు తీసుకొచ్చారు. అందులో దగ్గుమందు కూడా ఉంది. లామిన్కు ఆ మందులు ఎందుకు ఇచ్చాననే అపరాధ భావన నాలో ఉండిపోయింది. వాటిని తాగనని లామిన్ పట్టుబట్టాడు. నాకు తెలిసి ఉంటే నేను తాగొద్దని చెప్పేవాడిని. నేను వాడిని తాగమని బలవంత పెట్టాను. దాంతో వాడు ఆ మందుని తాగాల్సి వచ్చింది. తర్వాత వెంటనే లామిన్ తినడం తగ్గిపోయింది. యూరిన్ తగ్గిపోయింది. లామిన్కు మూత్రపిండాల సమస్య వచ్చిందని వైద్యులు చెప్పారు. దగ్గుమందు తాగిన 7 రోజుల తర్వాత లామిన్ చనిపోయాడు.
గాంబియాతో పాటు మరికొన్ని దేశాల్లో దగ్గుమందు వల్ల పిల్లల ప్రాణాలు పోవడం భారత ఫార్మా రంగానికి మచ్చ తెచ్చింది. మేడ్ ఇన్ ఇండియా కాఫ్ సిరప్ అంటే కొన్ని దేశాల్లో తల్లిదండ్రులు ఇప్పటికీ భయపడుతున్నారు. ప్రపంచంలో అతి పేద దేశానికి చౌకగా మందులు అందించే భారతీయ సంస్థలను మించిన ప్రత్యామ్నాయం లేదంటున్నారు గాంబియాలో కొంతమంది నిపుణులు. లామిన్లాగే 22 నెలల అమినాతా కూడా ప్రాణాలు కోల్పోయింది. ఆమె తండ్రి మోముదు కుమార్తె సమాధిని చూసేందుకు రోజు వెళ్తున్నారు. అమినాత్కు మెరుగైన వైద్యం అందించేందుకు చాలా ఖర్చు చేసి పక్కనే ఉన్న సెనెగల్ తీసుకెళ్లారు. మోముదు కుమార్తె మొహాన్ని చివరిసారిగా వీడియో కాల్లో చూశారు. అమినాత ఆసుపత్రిలోని పరుపు మీద స్పృహ లేకుండా పడి ఉంది. నేను ఆమెతో మాట్లాడేందుకు ప్రయత్నించాను. ఆమె తల ఊపటం మాత్రమే చూశాను. నేను నాన్నను మాట్లాడుతున్నానని చెప్పే ప్రయత్నం చేశాను. నాన్న మాట్లాడుతున్నాడు, నీకు కనిపిస్తోందా, ఎలా ఉన్నావని అడిగాను. కానీ ఆమె అలాగే ఉంది. వాళ్ళమ్మ కూడా నాన్న మాట్లాడుతున్నాడు చూడు అంది. కానీ వీడియో కాల్ తర్వాత అమినాత చనిపోయింది. ప్రపంచంలో అత్యంత పేద దేశాల్లో ఒకటైన గాంబియాకు తక్కువ ధరకు లభించే భారతీయ ఔషధాలు ముఖ్యమైనవి. అయితే చిన్నారుల మరణాలతో ఒక్కసారిగా భారత ఫార్మా సంస్థల మందులపై నమ్మకం తగ్గిపోయింది. లామిన్ డాన్సో తన 9 నెలల ఇస్మాయిలా చనిపోవడాన్ని చూశారు. వాళ్ళ మందులన్నీ చెడ్డవని చెప్పడం లేదు, కానీ నాకు ఎదురైన అనుభవం వల్ల భారత్లో తయారైన మందులంటే భయం వేస్తోంది. ఇండియాలో తయారైన మందుల్ని వాడవద్దని నేను ఇతరులకు కూడా చెబుతాను. వాటి వల్ల ప్రమాదం రావచ్చు. అయితే భారత ఔషధాల మీద గాంబియా ఆధారపడక తప్పదని అంటున్నారు నిపుణులు. నేను మాట్లాడిన ఫార్మసిస్టులందరూ తాము ఔషధాలను భారత్ నుంచే తెస్తున్నామని చెప్పారు. అమెరికా, యూరోప్ దేశాల నుంచి మందుల్ని దిగుమతి చేసుకోవడం కంటే భారత ఔషధాలే చౌకని వాళ్ళు చెప్పారు. ఔషధాల తయారీలో ప్రమాణాలు, నాణ్యత విషయంలో రాజీ పడేది లేదని భారతదేశం చెబుతోంది. అయితే భారత ఫార్మా సంస్థలు ఉత్పత్తి చేసిన దగ్గుమందులపై ఉజ్బెకిస్తాన్, ఇరాక్, కామెరూన్ ఫిర్యాదులు చేస్తూనే ఉన్నాయి. దీంతో భారత ఫార్మా సంస్థలకు సవాళ్లు పెరుగుతున్నాయి. ఇవి దురదృష్టకరమైన సంఘటనలు, ప్రత్యేకించి గాంబియా, ఆ తర్వాత ఉజ్బెకిస్తాన్లో జరిగినవి. ఈ దుర్ఘటనలో భారతీయ ఫార్మా ప్రతిష్టకు మచ్చ తెచ్చాయి. అయితే మన ఫార్మా ఎగుమతులను చూస్తే వాటిపై ఎలాంటి ప్రభావం పడలేదు. దగ్గుమందుల గురించిన హెచ్చరికలు గాంబియాలోనే కాదు, ఇతర దేశాల్లోనూ ఉన్నాయని ప్రపంచ ఆరోగ్య సంస్థ మాతో చెప్పింది. ఔషధాల్లో ఎక్కడ కల్తీ జరిగిందనే అంశం తెలుసుకోవడానికి, ఏ దేశాల్లో దాని ప్రభావం ఉందనేది గుర్తించడానికి WHO అధికారులు భారతీయ అధికారులతో చర్చిస్తున్నారు. గాంబియా ప్రభుత్వం సంస్కరణలు తీసుకొస్తామని హామీ ఇస్తోంది. అయితే విదేశాల నుంచి వచ్చిన ఔషధాలను పరీక్షించేందుకు ల్యాబ్ టెస్టులు లేకుండా సామాన్య ప్రజల్లో విశ్వాసం కల్పించడం ఎలా అన్నదే అసలు ప్రశ్న. ప్రస్తుతం మనం ఒక ఫెర్రీలో ఉన్నాం. ఇది గాంబియా, సెనెగల్ దేశాల వైపు వెళ్తోంది. తమ దేశాల్లోకి వచ్చే విదేశీ వస్తువుల్ని చెక్ చేయడం చాలా కష్టమని, అందుకు అవసరమైన మౌలిక వసతులు తమ వద్ద లేవని అధికారులు చెబుతున్నారు. గాంబియాకు ఒకవైపు అట్లాంటిక్ మహాసముద్రం, 3 వైపులా సెనెగల్ దేశం ఉంటాయి. ఇది సెనెగల్ గాంబియా సరిహద్దు. ఈ సరిహద్దుల్లో పెద్దగా నిఘా లేదు. దీంతో అటు ఇటు వచ్చి వెళ్లే ప్రజలు, వస్తువులపై నియంత్రణ ఉండాలని అధికారులు చెబుతున్నారు. ప్రభుత్వాల ప్రకటనలను పక్కన పెడితే ఏడాదిన్నర నుంచి ఆరోగ్య రంగంలో పరిస్థితులు ఏమాత్రం మారలేదని బాధిత కుటుంబాలు చెబుతున్నాయి. తమకు న్యాయం కావాలంటున్నాయి. దగ్గుమందు కారణంగా పిల్లల్ని కోల్పోయిన జమ్మూలోని తల్లిదండ్రుల ఆవేదనను రేపటి BBC ప్రపంచంలో చూద్దాం. ఇప్పుడు కొన్ని లేటెస్ట్ న్యూస్ అప్డేట్స్ చూద్దాం. 2 నెలల వ్యవధిలో చైనా సెంట్రల్ బ్యాంక్ రెండోసారి వడ్డీ రేట్లను తగ్గించింది. కోవిడ్ తర్వాత కోలుకునేందుకు కష్టాలు పడుతున్న చైనా ఆర్థిక వ్యవస్థకు ధరల పతనం, ప్రజల కొనుగోలు శక్తి తగ్గడం పెద్ద సమస్యలుగా మారాయి. అమెరికాలోని కాలిఫోర్నియా రాష్ట్రంపై హిలరీ తుపాను విరుచుకుపడటంతో అత్యవసర పరిస్థితిని ప్రకటించారు. 2,60,00,000కు పైగా ప్రజలున్న అమెరికా నైరుతి ప్రాంతంలో భారీ వరదలు, బలమైన ఈదురుగాలులు వీచే అవకాశం ఉందని, ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరించారు. బుధవారం జరగనున్న రిపబ్లికన్ ప్రెసిడెన్షియల్ ప్రైమరీ డిబేట్లలోనూ మరే ఇతర షెడ్యూల్డ్ డిబేట్లలోనూ తాను పాల్గొనడం లేదని డొనాల్డ్ ట్రంప్ ప్రకటించారు. తన పార్టీలో ప్రత్యర్థుల కంటే తాను 62% ముందంజలో ఉన్నట్టు పోల్స్ చెబుతున్నాయని గుర్తు చేశారు. ట్రంప్పై నమోదైన నేరాభియోగాలు రిపబ్లికన్ ఓటర్ల మీద ఎలాంటి ప్రభావం చూపడం లేదని చెబుతున్నారు తాజా సర్వేలు.
ఇక చివరిగా ఫ్రాన్స్లోని ఎవర్నెడీ పార్కులో జాయిన్ అవుతున్న క్యూట్ నీటి కుక్కల్ని చూద్దాం. ఒక ఆడ 3 మగ ఆటర్లు కొత్తగా ఈ పార్కులోకి వచ్చేసాయి. ఒకప్పుడు భారత్లోనూ కనిపించిన ఈ నీటి కుక్కలు ఇప్పుడు ఫ్రాన్స్లో కూడా అంతరించిపోతున్నాయి. జూన్లో పుట్టిన ఈ బుజ్జి నీటి కుక్క పిల్లలు ఇప్పుడు ఇలా ఆరోగ్యంగా ఉన్నాయి. వ్యవసాయం పెరగడం వల్లే గత 30 ఏళ్లలో 30% పైగా ఇక్కడ నీటి కుక్కలు తగ్గి ఉండవచ్చు అంటున్నారు శాస్త్రవేత్తలు. ఇది నాటి BBC ప్రపంచం. మరిన్ని విశేషాలతో రేపు మళ్ళీ ఇదే సమయానికి కలుద్దాం. నమస్తే.